เมื่อยายลำบ่อยู่ ไผเป็นคนดูแลบ้านกับน้องอาอายในวันที่ผ่านมา สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารอยากจะมานำเสนอ ให้บรรดา FC แฟนคลับ ให้บรรดาแฟนๆ ได้ฮับได้ฮู้นำกัน โดยเฉพาะ FC ของน้องอาอาย สกุลนพร ลูกสาวของบอสนก พงศกรนั่นเอง ท่านผู้ชมฮู้หรือบ่ มื้อวันที่ผ่านมานี่ น้องอาอายได้อยู่บ้านอยู่เฮือนคนเดียว ย่าลำเพิ่นบ่อยู่ เพิ่นน่าจะติดธุระเดินทงเดินทางไปหาทั้งเฮือนลูกสาวเฮือนลูกชายอยู่ทางขอนแก่นพุ้นหรือบ่ท่านผู้ชม แล้วหลายคนก็เป็นห่วงเป็นใยว่าอาอายจะอยู่จั่งใด อยู่นำไผ ไผจะเป็นคนดูแลลูกสาวอาอายของพ่อๆ แม่ๆ เนาะ ปรากฏว่าเห็นคลิปหนึ่งเล็ดลอดออกมาท่านผู้ชมเอ้ย โอ้ย พ่อน้องนี่ก็ผู้ปกครองบ่อยู่ ยายลำบ่อยู่ น้องก็ไปนอนอยู่สำนักงาน นอนกับพ่อ นอนกับมีลินซามิน อยู่ที่สำนักงานของวงเสียงวิหค แล้วไผดูแลเฮือนดูแลซาน รถมอไซค์จอดหน้าเดิ่นบ้าน มันจะมีความปลอดภัยหรือบ่ ไผจะคอยเป็นห่วงเป็นใยสั่งสอนน้องอาอาย ยามใดก็เห็นขี่ซาเล้งไปกับหมู่โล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  มันอันตรายได้ท่านผู้ชมเอ้ย แต่ว่ายังโชคดีอาอายน่ะ มีเพื่อนบ้านที่ดี มีแต่คนฮัก มีแต่คนแพง เห็นอาอายขี่ซาเล้งออกมา ย่างเข้ามาหา มาทักมาถาม เยี่ยมยามถามข่าว สิไปไส สิไปเฮ็ดหยัง ไปหม่องใด ไปกันจักคน ถ่ายคลิปเอาไว้ มันดีเด้ทุกคน ดี ดี คันกรณีว่าฮอดโมงแล้วบ่เห็นอาอายกลับมาหนึ่ง จึงจะฮู้ว่าจุดเริ่มต้นอาอายไปหม่องใด เป็นจั่งใด ก็จะได้นำตามคลิปหั้น อาอายไปหั้นไปนี่ไปเฮ็ดหยัง จะได้ซอกหาข้อมูลแบบไปนำหาตัวได้ทัน มันอาจจะบ่เกิดขึ้นดอก แต่ว่าระวังไว้ก็หากดี ท่านผู้ชม กำลังเป็นแซ่เป็นสาวน้อยขึ้นใหม่ แม่หมอลำซั่นตั่ว แม่หมอลำอยู่เฮือนซ้ายสวยกันกับเฮือนอาอาย ห่างจากเฮือนอาอายไปบ่ฮอด 100 เมตร เพิ่นมาดูแล เพิ่นมาเบิ่งแยง เห็นอาอายก็มาถ่ายคลิปถามว่าสิไปไสเฮ็ดหยัง ไปตลาดไปตะลี ค่อยไปค่อยมาเด้อ เดินทางปลอดภัย ระวังไว้แน่ เห็นบ่ หลังจากอาอายไปแล้วเพิ่นก็มาถ่ายเฮือนถ่ายซานดูแลให้ละเด้อแม่ หมายถึงย่าลำมันน่ะเนาะ รถจักรก็จอดไว้นี่ ซาเล้งของไผจอดทางหน้า ดูแลแบบบ่ขาดตกบกพร่อง ตกตอนแลงมาอาอายสิไปนอนไสน้อ ก็นอนนำพ่อจ๋าของเพิ่นแหล้ว ว่าซั่นน่ะท่านผู้ชมเอ้ย มีเพื่อนบ้านดีๆ มันเป็นสีแก่ผู้ที่มาอยู่ ผู้ที่มาพักมาเซา ปัจจุบันนี้ นอกจากแม่หมอลำแล้วก็ยังมีอีกหลายคนเด้ อยู่ทางด้านหน้าเฮือนอาอายนี่ สำหรับเฮือนอาอายนี่ เขาเจ้าสอดส่องตลอดเวลา ปลอดภัยเรียบร้อยแล้ว มีแต่โตอาอายหั้นสิไปไสมาไสขี่ซาเล้ง ซาเล้งนี่มันบังคับยากอยู่เด้ท่านผู้ชม ไปไสมาไสก็ให้ระมัดระวัง ขี่รถขี่ลางน่ะ อายุหากะ 13 ปี ถ้าเกิดอีหยังขึ้นมานี่ มันก็ถือว่าเป็นสิ่งที่หลายคนย้าน บ่อยากให้มันเกิดขึ้น คันเจ็บน้อยก็ไคอยู่ คันว่าเกิดขึ้นมันหนักแล้วก็ถือว่าเสียการเสียงาน ท่านผู้ชม FC แฟนคลับ แฮงว่าในเดือนหน้านี่บ่ วันที่ 1 เดือนหน้านี่ ถือว่าเอิ้นกันเข้ารวมตัวอยู่สำนักงานเสียงวิหค เริ่มซ้อมเริ่มแซมเลยแหละท่านผู้ชม โอ้ แป๊บเดียวเด้ท่านผู้ชมเนาะ เอ้า บ่หลายใหญ่ห่างรายละเอียดให้ทุกคนไปชมภาพบรรยากาศเหล่านี้ซะก่อน ขออนุญาตเจ้าของคลิปแม่หมอลำ แล้วจั่งมาพ้อกันในวาระต่อไป ทุกคนเชิญชมเลย สิพากันไปไสน้อ อายพากันไปไสอาย เอาสิไปค่ำไสล่ะ ฮะ อย่าไปอยู่ค่ำเลยเด้อ ย่าแฮงบ่อยู่ ย่าว่าเบิ่งอีหล่าให้แน่เด้อ ว่าซั่น อีหล่าก็ใหญ่แล้วล่ะเนาะ หล่าเนาะ อย่าพากันขี่ไวเด้อ ค่อยขี่เด้อล่ะ ไป ไป ไปละ ไปหลายคนอยู่ดอก โอ้ย ขอบคุณมากเด้อล่ะ ไปแล้ว ว่าสิพากันไปบ้านกีดว่าซั่น หาซื้อแนวกินว่าซั่น อาอายเอ้ย ค่อยไปค่อยมาเด้ออีหล่าเอ้ย จ้า ขอบคุณมากจ้า จ้า ส่งอีหล่าไป เห็ดเข็ม เห็ดออรินจิ บักพริก บักเขือ มีหมดพุ้นน่ะ บักแตงก็มีจ้า โอ้ย มาส่องเบิ่งเฮือนอีหล่าก่อน อยากไปบ้านกีดว่าซั่น ย่าก็สิมาอยู่ดอก แต่ว่ามาส่องเบิ่ง รถลาวก็จอดอยู่หั่นล่ะพี่น้องเอ้ย มาเบิ่งผักหญ้าลำกัน ลาวปลูกอีหยังแน่น้อ ส่งอีหล่าไปร้านกิน เราไปซื้อแนวกินว่าซั่น ผักนางเลิศตัวนี้ เบิ่งบักฮุ่งลาวแน่พี่น้อง ดกดก เป็นหมากหลายสายอยู่ ใบกะเพรา บักพริกก็มาดกแท้แม่ พุ้นน่ะ บักพริกน้อยกินกับส้มแซ่บคัก กินกับส้มกับหยังก็แซ่บ บ้านอีหล่าอาอาย คนดังพี่น้องเอ้ย หมอลำก็มาถ่ายใส่ให้เบิ่งจ้า คืนลาวก็ไปนอนพุ้นแล้ว นำพ่อจ๋าลาวพุ้นแล้วจ้า ป้า ดอกไม้ดอกดาวเรืองเจ้าคืองามแท้แม่ มีหลายต้นหลายอันหลายอย่าง จักหน่อยก็เป็นดอกจ้า เอารถสามล้อไปจะมาจอดอยู่นี่ ทางนี้ก็บักพริกลาวเป็นจุ่มอยู่ โอ้ บักฮุ่งแม่เนาะ แม่เนาะ จ้า เบิ่งเฮือนให้เด้อแม่เด้อ บ่เป็นหยังดอกจ้า ขอบคุณหลายๆ แม่ ขอบคุณมาก ขอบคุณมาก มาถ่ายรูปบ้านให้เบิ่ง อีหล่าก็บ่อยู่ดอก อีหล่าไปบ้านกินแล้ว แม่หมอลำก็เลยย่างมาส่องเบิ่งเฮือนให้อีหล่าจ้า สวัสดีจ้า สวัสดีจ้า เบิ่งแน่แม่ ดอกบักอึก็อยากงาม อยากงามอยู่หน้าบ้านแม่หมอลำเต้า เห็นบ่ FC แฟนคลับ สำหรับตัวข้อยแล้วนะ เป็น FC แฟนคลับของน้องอาอาย ข้อยมาเห็นภาพบรรยากาศแบบนี้ เห็นความอบอุ่นแบบนี้ ที่เขาเจ้ามอบให้กับศิลปินตัวน้อยเนาะ ขาดที่พึ่งพาอาศัย ขาดครอบครัวที่อบอุ่น ได้มาอยู่บ้านของพ่อนกพงศกร ก็มาได้เพื่อนบ้าน มาได้เป็นญาติพี่น้องที่อบอุ่นกันเลยนะ เดี๋ยวนี้นะ ไปไสมาไส เฮือนซานบ้านซองบ่มีคนอยู่ ก็ฝากฝังเอาไว้ คือได้เวียกได้งาน ได้เวียกได้การ เผลอๆ เอาข้าวเอาน้ำให้กินซ้ำ ช่วงที่ผู้ปกครองบ่อยู่น่ะ หาข้าวหาน้ำมาส่งมายื่นน้องอาอายไปซื้อน่ะ ของอยู่ของกิน อันเป็นตาซื้อเพิ่นก็ให้ซื้อ อันเป็นตาแถมเพิ่นก็แถมให้ แม่หมอลำนี่คือสุดยอดหลายทุกคนเอ้ย ก็ขอให้เจ้ามีอายุมั่นขวัญยืน อยู่เป็นฮ่มโพธิ์ฮ่มไทร ดูแลอาอายช่วยกันไป ให้น้องตลอดฮอดฝั่งก็แล้วกันเด้อ แม่หมอลำเด้อ ก็หวังว่าสิ่งที่เจ้าเฮ็ด เจ้าจะได้กลับคืนมาเนาะท่านผู้ชม เจ้าจะได้ความดีกลับคืนมา ได้สุขภาพแข็งแรง ร่ำรวย ร่ำรวย ยอดวิวของเจ้าอยู่ในเพจของเจ้าก็ขอให้ราบรื่นเพิ่มขึ้นทุกมื้อทุกวันก็แล้วกันเด้อ เอา สำหรับคลิปนี้ก็นำเสนอเพียงแต่ส่ำนี้ก็แล้วกันเด้อ ก็ฝากทุกคนกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ขอคนละหนึ่งไลค์หนึ่งแชร์ก็เพียงพอใจแล้ว ผู้ใดอยากส่งกำลังแฮงใจ มีคำตำหนิติชมก็ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี